감기도 아닌데 목이 칼칼하고 이물감이 느껴질 때 무슨 병이 생겼나 걱정되기 마련입니다. 이러한 증상이 나타날 때 의심할 질환들을 소개하겠습니다. 1. 역류성 식도염. 위산이나 위장의 내용물이 역류해 식도에 염증을 유발하는데 상복부 통증과 소화불량 등 다양한 증상이 나타납니다. 2. 코비루 증후군. 목 이물감을 유발하는 또 하나의 흔한 질환은 축농증이나 비염으로 인한 코비루 증후군입니다. 비정상적인 코 속 분비물이 뒤로 넘어가 자극할 때 목 이물감이나 기침이 생깁니다. 3. 편도 결석. 목젖뒤 양쪽 가장자리에 위치한 편도 표면에 작은 구멍이 생긴 결석을 가리킵니다. 4. 후두암. 후두암은 목 이물감과 함께 쉰 목소리도 나타납니다.